أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޞާދް، މިއަކުރުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. ހަނދާންކޮށްދިނުމުގެ ވެރި ޤުރުއާން ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. ހަމަ ކަށަވަރުން އެއީ ޙައްޤު ތެދެއް. އަދި ކިއެއްތަ؟ ކާފިރުވި މީހުން ވަނީ ބޮޑާކަމާއި ދެކޮޅުވެރިކަމެއްގައި. އެއުރެންގެ ކުރިން ތިމަން ރަސްކަލާނގެ ކިތައް ކިތައް އުއްމަތް ހަލާކު ކުރެއްވިން ހެއްޔޭ؟ ފަހެ އެއުރެންނަށް ޢަޒާބު އާހިނދު އެހީއެއް އެދި އެއުރެން ގޮއްވުއޭ. އެހެނެއްކަމަކު، އެ ވަގުތަކީ ސަލާމަތްވާން ދާނެ ތަނެއް އޮތް ވަގުތެއް ނޫނޭ. އަދި އެއުރެންގެ ތެރެއިން އިންޒާރު ކުރައްވާ ބޭކަލަކު އެއުރެންގެ ގާތަށް ވަޑާގަތުމުން އެކަމާ އެއުރެން ޢަޖާއިބު ވޫއޭ. އަދި އެ ކާފިރުވި މީހުން ބުނޫއޭ، މިއީ ބޮޑު ދޮގުވެރި ޖާދޫގަރެކޭ. އެކަލޭގެފާނު ހުރިހާ އިލާހުން އެއް އިލާހަކަށް ހެއްދެވީ ހެއްޔޭ؟ ހަމަކަށަވަރުން މިއީ ނުހަނު ޢަޖާއިބު ވާފަދަ ކަމެއްކަން ކަށަވަރޭ. އަދި އެއުރެންގެ، އެބަހީ މައްކާގެ ކާފަރުންގެ ބޮޑުން އެ މަޖްލިސުން ވަކިވެ ހިނގާގެންފާ ބުނޫއޭ، ހިނގާށި، އަދި ތިޔަބައި މީހުންގެ އިލާހުންނަށް އަޅުކަން ކުރުން މަތީ ކެތްކޮށްގެން ތިބޭށޭ. ހަމަކަށަވަރުން މިއީ ތިމަންމެންނާމެދު ރޭވި ޤަޞްދު ކުރެވޭ ކަމެއްކަން ކަށަވަރޭ. އެންމެ ފަހު މިއްލަތުގާވެސް، އެބަހީ ޢީސާގެފާނުގެ މިއްލަތުގާވެސް މިކަހަލަ ވާހަކައެއް ތިމަންމެން ނާހަމުއޭ. މިއީ ހަދާގެން އުޅޭ ދޮގެއްކަމުގާ ނޫނީ ނުވޭ. ޤުރުއާން ބާވާލެއްވީ އަހުރެމެންގެ ތެރެއިން އެކަލޭގެފާނުގެ މައްޗަށް ހެއްޔޭ؟ އަދި ކިއެއްތަ؟ އެއުރެން ވަނީ ތިމަން ރަސްކަލާނގެ ޤުރުއާނާމެދު ޝައްކެއްގައި. އަދި ކިއެއްތަ؟ އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ޢަޒާބުގެ ރަހަ އަދި ނުލިބެނީއޭ. ނުވަތަ ކަލޭގެފާނުގެ ވެރި ޢަޒީޒުވަންތަ ގިނަގުނަ ނިޢުމަތްތައް ދެއްވާ ރަސްކަލާނގެ ރަޙްމަތުގެ ޚަޒާނާތައް ވަނީ އެއުރެންގެ ގާތުގާ ހެއްޔޭ؟ ނުވަތަ އުޑުތަކާއި ބިމާއި އެދެމެދުގާ ވާހާ ތަންތަނާއި ތަކެތީގެ މިލްކުވެރިކަން ވަނީ އެއުރެންނަށް ހެއްޔޭ؟ އެހެން ވިއްޔާ ހަރުގަނޑަކުން އުޑަށް އަރާބަލާށޭ. އެއުރެންނީ އެތާނގަ، އެބަހީ ބަދުރުގާ ބަލިވާނެ ޖަމާޢަތުގެ ތެރެއިން ހިމެނޭ ނިކަމެތި ލަޝްކަރެކޭ. އެއުރެންނީ އެތާނގަ، އެބަހީ ބަދުރުގާ ބަލިވާނެ ޖަމާޢަތުގެ ތެރެއިން ހިމެނޭ ނިކަމެތި ލަޝްކަރެކޭ. އެއުރެންގެ ކުރިން ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުންނާއި، ޢާދު ބާގާ މީހުންނާއި، ކަޑަތަކުގެ، އެބަހީ އާރާއި ބާރުތަކުގެ ވެރި ފިރުޢައުނާއި، ސަމޫދު ބާގާ މީހުންނާއި، ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުންނާއި، އަލް އައިކަތުގެ އެކުވެރިން ރަސޫލުން ދޮގުކުރޫއޭ. އެ ޖަމާޢަތްތަކަކީ އެއީއޭ. އެއިން ކޮންމެ ބަޔަކުމެ ރަސޫލުން ދޮގުކުރި ބަޔަކު ކަމުގާ މެނުވީ ނުވޭ. ފަހެ އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ޢަޒާބު ޙައްޤުވެއްޖެ. އަދި އެއުރެން ބިރުވެރި އެންމެ އަޑަކަށް މެނުވީ އިންތިޒާރެއް ނުކުރެތެ. އެ އަޑު ތަކުރާރުވުމެއްނެތެ. އެއުރެން ބުނާނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކު، ޙިސާބު ބައްލަވާ ދުވަހުގެ ކުރިން އަޅަމެންގެ ޢަމަލުތަކުގެ ފަތް އަޅަމެންނަށް އަވަހަށް ދެއްވާނދޭވެ. އެއުރެން އެބުނާ ބަސްތަކަށް ކަލޭގެފާނު ކެތްކުރައްވާށި. އަދި ތިމަން ރަސްކަލާނގެ އަޅު ދާވޫދުގެފާނު ހަނދުމަކުރައްވާށި. އެކަލޭގެފާނީ ބާރުގަދަ ބޭކަލެކޭ. ހަމަކަށަވަރުން އެކަލޭގެފާނީ ގިނަ ގިނައިން ތައުބާވެ ވަޑައިގަންނަވާ ބޭކަލެކޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ފަރުބަދަތައް ޚިދުމަތްތެރި ކުރެއްވީމެ. އެތަކެތި އެކަލޭގެފާނުގެ އަރިހުގަ ހަވީރާއި ހެނދުނުގަ ތަސްބީޙަ ދަންނަވަތެ. އަދި ދޫނި ސޫފާސޫފި ޖަމާ ކުރައްވާފާވާ ޙާލު ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ޚިދުމަތްތެރި ކުރެއްވީމެ. އެހުރިހާ ތަކެތި ވަނީ އެކަލޭގެފާނަށް ތަބަޢަވެ ކިޔަމަންވެގެންނޭ. އަދި ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނުގެ ރަސްކަން ގަދަފަދަކޮށްދެއްވީމެ. އަދި ނަބީކަމާއި އޮޅުމެއްނެތް ބަޔާންވެގެންވާ ވާހަކަފުޅު ދެއްކެވުން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ދެއްވީމެ. ދާވޫދުގެފާނު އަޅުކަން ކުރައްވަން އިންނަވާ މިޙްރާބުގެ ފާރު މަތިން އެރި ޚަޞްމުންގެ ޚަބަރު ކަލޭގެފާނާ ހަމައަށް އައިސްފާ ވޭތޯއެވެ. އެއުރެން ދާވޫދުގެފާނު އިންނެވި ތަނަށް ވަން ހިނދު، އެކަލޭގެފާނު އެއުރެން ދެކެ ސިހިވަޑައިގެންނެވިއެ. އެއުރެން ދެންނެވޫއެ، ބިރުފުޅުގެން ވަޑައި ނުގަންނަވާށި. ތިމަންމެންނީ ދެ ޚަޞްމުންނޭ. ތިމަންމެންގެ އެކަކު އަނެކަކަށް އަނިޔާ ކޮށްފީމުއެ. ފަހެ ކަލޭގެފާނު ޙައްޤު ގޮތުގާ ތިމަންމެންގެ މެދުގާ ޙުކުމް ކޮށްދެއްވާށި. އަދި ކަލޭގެފާނު ޢަދުލުން އެއްކިބާވެ ވަޑައިނުގަންނަވާށި. އަދި ތިމަންމެންނަށް ސީދާވެގެންވާ ތެދުމަގަށް މަގު ދައްކަވާށި. ހަމަކަށަވަރުން މިއީ އަޅުގަނޑުގެ އަޚެކޭ. އޭނާޔަށް 99 ބަކަރިވޭ. އަދި އަޅުގަނޑަށް ވަނީ އެންމެ ބަކަރިއެކޭ. ފަހެ އޭނާ ބުންޏޭ، އެ ބަކަރިވެސް ތިމަންނާޔަށް ދީ، އެ ބަލަހައްޓާ މީހަކީ ތިމަންނާ ކަމުގާ ހަދާށޭ. އަދި ވާހަކަ ދައްކާގެން އޭނާ އަޅުގަނޑުގެ މައްޗަށް ގަދަވެއްޖެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިބާގެ ބަކަރި އޭނާގެ ބަކަރިތަކުގެ ތެރެއަށް އިތުރުކުރުމަށް އެދުމުން، އޭނާ ތިބާޔަށް އަނިޔާކޮށްފިކަން ކަށަވަރޭ. މުދާ އެއްކޮށްލާގެން އުޅޭ ބައިވެރިންގެ ގިނަ މީހުން ހަމަ ކަށަވަރުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާކުރެތެ. އީމާންވެ ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުން މެނުވީއޭ. އެއުރެންނީ ވަރަށް މަދު ބަޔެކޭ. އަދި ދާވޫދުގެފާނަށް ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނު އިމްތިޙާނު ކުރެއްވީކަން އެނގިވަޑާގެންފި. ފަހެ، އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ފާފަ ފުއްސެވުން އެދި ދެންނެވިއޭ. އަދި ސަޖިދަޔަށް ތިރިވެ ވަޑާގެން ތައުބާވެ ވަޑާގަތޭ. ދެން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އެ ފާފަ ފުއްސެވީމެ. އަދި ހަމަ ކަށަވަރުން އެކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގާ ކުއްތަންވުމާއި އެނބުރި ދަނިވި ރިވެތިވެގެންވާ ތަނެއްވޭ. އޭ ދާވޫދުގެފާނޭ! ހަމަކަށަވަރުން ބިމުގާ ޚަލީފާއެއް ކަމުގާ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ލެއްވީމެ. ފަހެ ކަލޭގެފާނު މީސްތަކުންގެ މެދުގަ ޙައްޤު ގޮތުގާ ޙުކުމް ކުރައްވާށި. އަދި އަމިއްލަ އެދުމަށް ކަލޭގެފާނު ތަބަޢަވެ ވަޑާނުގަންނަވާށި. ފަހެ އޭރުން ކަލޭގެފާނު ﷲ ގެ މަގުން އެއްކިބާ ކޮށްފާނެތެ. ހަމަކަށަވަރުން ﷲ ގެ މަގުން އެއްކިބާވާ މީހުން ދަންނާށި. ޙިސާބު ބައްލަވާ ދުވަސް ހަނދާން ނައްތާލުމުގެ ސަބަބުން އެއުރެންނަށް ގަދަވެގެންވާ ޢަޒާބު ހުއްޓޭ. ތިމަން ރަސްކަލާނގެ އުޑާއި ބިމާއި އެ ދެމެދުގާ ވާހާ ތަންތަނާއި ތަކެތި ބާޠިލު ގޮތެއްގާ ނަހައްދަވަމޭ. އެއީ ކާފިރުވި މީހުން ހީކުރާ ގޮތެއް. ފަހެ ކާފިރުވި މީހުންނަށް ނަރަކައިގެ ޢަޒާބުން ހަލާކު ހުއްޓޭ. ނުވަތަ ބިމުގާ ފަސާދަ އުފައްދާ މީހުންނެކޭ އެއްފަދައިން، ތިމަން ރަސްކަލާނގެ އީމާންވެ ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުން ލައްވާނެ ހެއްޔެ؟ ނުވަތަ ކާފިރުވި މީހުންނެކޭ އެއްފަދައިން، ތިމަން ރަސްކަލާނގެ ތަޤްވާވެރިން ލައްވާނެ ހެއްޔެ؟ މިއީ ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ބާވާލެއްވި ބަރަކާތްތެރި ފޮތެކޭ. އެއީ އެއުރެން އެ ފޮތުގެ އާޔަތްތަކުގެ މާނަތަކާމެދު ވިސްނާ ފިކުރުކުރުމަށޭ. އަދި ބުއްދީގެ އަހުލުވެރިން އެއިން ނަސޭހަތް ލިބިގަތުމަށޭ. ތިމަން ރަސްކަލާނގެ ދާވޫދުގެފާނަށް ސުލައިމާނުގެފާނު ދެއްވީމެ. އެ އަޅާގެ ރަނގަޅު ކަމާއި، ހަމަކަށަވަރުން އެކަލޭގެފާނީ ގިނަ ގިނައިން ތައުބާވެ ވަޑާގަންނަވާ ބޭކަލެކޭ. އެއްދުވަހެއްގެ ހަވީރު ކޮޅުގަ އެކަލޭގެފާނު އެބަހީ ސުލައިމާނުގެފާނު ބެއްލެވުމަށް ދުވާއިރު ހަލުވި ހުއްޓި ތިބޭއިރު ހަމަހިމޭން އަސްތައް ހުށަހެޅުނު ހިނދު ހަނދުމަކުރާށޭ. ފަހެ އެކަލޭގެފާނު ވިދާޅުވި، ހަމަކަށަވަރުން އަހުރެންގެ ވެރި ރަސްކަލާނގެ ހަނދުމަކޮށް ޛިކުރުކުރުން ދޫކޮށް، އިރު ފަރުދާވެ ނިވާވެއްޖައުމަށް ދާންދެން އަހަށް ލޯބި ކުރުން އަހުރެންނަށް އިސްކުރެވިއްޖެ. އެ އަސްތައް އަހުރެންގެ ކައިރިއަށް އަނބުރާ ގެންނާށި. ދެން އެތަކެތީގެ ކަނދުރާގާ ކަނޑިން ޖައްސަވާ، ކަތިލައްވާ ފައިތައް ބުރިކުރެއްވި. އަދި އެތަކެތިން ޞަދަޤާތް ކުރެއްވި. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ސުލައިމާނުގެފާނު އިމްތިޙާނު ކުރެއްވީމެ. އަދި އެކަލޭގެފާނުގެ ތަޚްތުގެ މައްޗަށް ހަށިގަނޑެއް އެއްލެވީމެ. ދެން އެކަލޭގެފާނު ތައުބާވެ ވަޑައިގެން އެނބުރި ރުޖޫޢަވެ ވަޑައިގަތީ. އެކަލޭގެފާނު ވިދާޅުވި، އަޅުގެ ވެރި ރަސްކަލާކޮ، މިއަޅާޔަށް ފާފަ ފުއްސަވާންދޭވެ. އަދި މިއަޅާގެ ފަހުން އެކަކަށްވެސް އެކަށީގެން ނުވާފަދަ ރަސްކަމެއް މިއަޅާޔަށް ދެއްވާންދޭވެ. ހަމަކަށަވަރުން އިބަ ރަސްކަލާނގެއީ ގިނަގުނަ ނިޢުމަތްތައް ދެއްވާ ރަސްކަލާނގެ. ފަހެ، ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ވައި ޚިދުމަތްތެރިކޮށްދެއްވީމެ. އެކަލޭގެފާނުގެ އަމުރުފުޅަށް އެކަލޭގެފާނު އެދިވަޑައިގެން ކޮންމެ ތަނަކަށް މައިތިރިކަމާއެކު އެ ވައި ހިނގައިދޭ. އަދި ޖިންނި ޝައިޠާނުން އެކަލޭގެފާނަށް ޚިދުމަތްތެރިކޮށްދެއްވީމެ. އޭގެ ތެރޭގަ ބޮޑެތި ބިނާތައް ހަދާ ބަޔަކާއި ކަނޑުގެ އަޑިއަށް ފީނާ ބަޔަކު ވޭ. އަދި އޭގެ ތެރެއިން އަނެއްބަޔަކު ކަސްތަޅު އަޅުއްވާ ހައްޔަރު ކުރައްވާފާވޭ. މިއީ ތިމަން ރަސްކަލާނގެ ދެއްވިހާ ތަކެއްޗެއް. ފަހެ ކަލޭގެފާނު ދެއްވާނެ މީހަކަށް ދެއްވާށި. ނުވަތަ ނުދެއްވާނެ މީހަކަށް ނުދެއްވާ ހިފަހައްޓަވާށި. އެކަމާމެދު ކަލޭގެފާނާ ސުވާލެއް ނުކުރައްވާނެތެ. އަދި ހަމަކަށަވަރުން އެކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ޙަޟުރަތުގަ ކުއްތަންވުމާއި އެނބުރި ދަނިވި ރިވެތިވެގެންވާ ތަނެއްވޭ. ތިމަން ރަސްކަލާނގެ އަޅު އައްޔޫބުގެފާނު ހަނދުމަ ކުރައްވާށި. އެއީ އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟުރަތަށް ދުޢާ ދެންނެވި ހިނދުގައި، އެކަލޭގެފާނު ދެންނެވި، އަޅުގެ ގައިގާ ޝައިޠާނާ ބީހި، އެކަލޭގެ ފަރާތުން އަޅާޔަށް ވަރުބަލިކަމާއި ވޭން ލިބިއްޖެ. އެކަލޭގެފާނަށް އެންގެވި، ކަލޭގެފާނުގެ ފައިންޕުޅުން ބިމުގާ ޖައްސަވާށި. ދެން އެތަނުން ފެންއާރެއް ނުކުތުމުން އެންގެވި، މިއީ ކަލޭގެފާނު ނާނެ ފިއްލެވުމަށާއި ހިއްޕެވުމަށްވާ ފިނި ހިހޫ ފެނެއް. އަދި ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ އަހުލުވެރިން ދެއްވާ، އެއުރެންނާ އެކު ހަމަ އެފަދަ ބަޔަކު ދެއްވީމެ. އެއީ ތިމަން ރަސްކަލާނގެ ޙަޟުރަތުން ލެއްވި ރަޙްމަތެއްކަމުގައްޔާއި، ބުއްދީގެ އަހުލުވެރިންނަށްވާ ޢިބްރަތަކާއި ނަޞޭޙަތެއްކަމުގައި. އަދި ކަލޭގެފާނުގެ އަތްޕުޅުން ހުއި ބޮނޑިއެއް ނަންގަވާ، އެއިން އަނބިކަނބަލުންގެ ގައިކޮޅުގާ ޖައްސަވާށި. ކަލޭގެފާނު ހުވަޔާ ޚިލާފުވެ ވަޑައިނުގަންނަވާށި. ހަމަކަށަވަރުން އެކަލޭގެފާނީ ކެތްތެރިޔަކު ކަމުގާ ތިމަން ރަސްކަލާނގެ ދެކެވޮޑިގެންވީމެ. އެއަޅާގެ ރަނގަޅުކަމާއި، ހަމަކަށަވަރުން އެކަލޭގެފާނީ ގިނަ ގިނައިން ތައުބާވެ ވަޑައިގަންނަވާ ބޭކަލެކޭ. އަދި ތިމަން ރަސްކަލާނގެ އަޅުން ކަމުގާވާ އިބްރާހީމްގެފާނާއި، އިސްޙާޤުގެފާނާއި، ޔަޢުޤޫބުގެފާނު ހަނދުމަ ކުރައްވާށި. އެބޭކަލުންނީ ހެޔޮ ޢަމަލު ކުރެއްވުމަށް ބާރުގަދަ ބުއްދީގެ އަހުލުވެރިންނޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެބޭކަލުން ސާފު ޚަޞީލަތަކުން މާތް ކުރައްވާ ޚިޔާރު ކުރެއްވީމެ. އެއީ އާޚިރެއް ހަނދުމަ ކުރެއްވުމެ. އަދި ހަމަކަށަވަރުން އެބޭކަލުން ވަނީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގަ ޚިޔާރު ކުރައްވާފާވާ ހެޔޮ ލަފާ ބޭކަލުންގެ ތެރެއިންނޭ. އަދި އިސްމާޢީލުގެފާނާއި، އިލްޔަސަޢުގެފާނާއި، ޛުލްކިފްލުގެފާނު ހަނދުމަ ކުރައްވާށޭ. އެ ހުރިހާ ބޭކަލުން ވަނީ ހެޔޮ ލަފާ މީހުންގެ ތެރެއިންނޭ. މިއީ އެބޭކަލުންނަށްވާ ރިވެތި ހަނދާން ކުރުމަކާއި ޝަރަފެކޭ. އަދި ހަމަކަށަވަރުން ތަޤްވާވެރިންނަށް އެނބުރި ދަނިވި ރިވެތި ވެގެންވާ ތަނެއްވޭ. އެއީ އެތާނގެ ދޮރުތައް އެއުރެންނަށްޓަކާ ހުޅުވިފާވާ ޢަދަނެވެ ކިޔުނު ސުވަރުގެތަކެއް. އެއުރެން އެތާނގަ އެނދު އެނދުގާ ލެނގިލާގެން ތިބޭނެތެ. އެއުރެން އެތާނގަ ގިނަ ބާވަތްބާވަތުގެ މޭވާތަކާއި ބުއިންތައް ގެންނަން އެދޭނެތެ. އަދި އެއުރެންނަށް އެއްފުރާގެ އަނބިންތައް ވޭ. އެ އަނބިން ފިރިން ނޫން އެހެން ބަޔަކަށް ނުބަލާނެތެ. މިއީ ޙިސާބު ބައްލަވާ ދުވަހަށް ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާ ކަންތަކެއް. ހަމަ ކަށަވަރުން މިއީ ތިމަން ރަސްކަލާނގެ ދެއްވާ ތަކެތިކަން ކަށަވަރޭ. އެތަކެއްޗަށް ހުސްވުމެއްނުވެޔޭ. ކަންހުރި ގޮތީ މިއީއޭ. އަދި ހަމަ ކަށަވަރުން ކާފިރުވި މީހުންނަށް އެނބުރި ދަނިވި ނުބައިކަން ބޮޑުވެގެންވާ ތަނެއްވޭ. އެއީ ޖަހަންނަމޭ. އެއުރެން އެތަނަށް ވަންނަ ހުއްޓޭ. ފަހެ އެތަންމަތީގެ ހުރި ނުބައިކަމާއި. މިއީ ޢަޒާބެއް. ފަހެ އެއުރެން އޭގެ ރަހަ ލިބިގަންނަ ހުށިކަމެއް. އެއީ ކެކި ކެކި ހުރި ހޫނުފެނާއި ފާދިޔައެއް. އަދި އެފަދަ އެތައް ބާވަތެއްގެ އެހެނިހެން ޢަޒާބު އެއުރެންނަށް ހުއްޓޭ. އެއުރެންގެ ބޮޑުންނަށް އަންގަވާނެތެ. މިއީ ތިޔަބައިމީހުންނާއެކު ނަރަކަޔަށް ވަންނަ ބައިގަނޑެކޭ. އެއުރެންނަށް ތަނަވަސްކަމެއް ނެތޭ. ހަމަ ކަށަވަރުން އެއުރެންނީ ނަރަކަޔަށް ވަންނާނެ ބަޔެކޭ. އެ ތަބަޢަވީ މީހުން ބުނާނެތެ. އަދި ކިއެއްތަ؟ ތިޔަބައިމީހުންނަކަށް ތަނަވަސްކަމެއް ނެތޭ. އެ ކާފިރުކަން އަހުރެމެންނަށް ކުރިމަތި ކޮށްދިނީ ތިޔަބައިމީހުންނޭ. ފަހެ އެއީ ތިބުމަށް ހާދަހާ ނުބައި ތަނެކޭ. އެއުރެން ބުނާނެތެ، އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނަށް މިކަން ކުރިމަތިކޮށްދިން މީހުންނަށް ނަރަކައިގަ ޢަޒާބު ދެބައި އިތުރު ކުރައްވާނދޭވެ. އަދި އެއުރެން ބުނާނެތެ، ދުނިޔޭގަ އަހުރެމެން ނުލަފާ މީހުން ކަމުގަ ހިމަނާ އުޅުނު ފިރެހެނުންތައް އަހުރެމެންނަށް މި ނުފެންނަނީ ކީއްވެގެން ހެއްޔޭ؟ އެއުރެންނަށް ތިމަންމެން ފުރައްސާރަކޮށް އުޅުނީ ހެއްޔޭ؟ ނުވަތަ އެއުރެން ފިޔަވާ ލޯތައް އެހެން ފަރާތަކަށް ލެނބުނީ ހެއްޔޭ؟ ހަމަ ކަށަވަރުން ނަރަކައިގެ އަހުލުވެރިންގެ އަރާރުމުގެ ވާހަކަޔަކީ އެއީ ޙައްޤު ތެދުކަން ކަށަވަރޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަންކަލޭގެފާނު ވާކަން ކަށަވަރީ އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގައި. އަދި އެއްކައުވަންތަ ބާރުވެރިވަންތަ ﷲ މެނުވީ އެހެން އިލާހަކު ނުވޭ. އެއީ އުޑުތަކާއި ބިމާއި އެދެމެދުގަ ވާހާ ތަންތަނާއި ތަކެތީގެ ވެރި ރަސްކަލާނގެ. ޢަޒީޒުވަންތަ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. ކަލޭގެފާނު ވިދާޅުވާށި، އެއީ އެބަހީ ޤުރުއާނަކީ ބޮޑުވެގެންވާ ޚަބަރެކޭ. ތިޔަބައިމީހުންނީ އެއިން އެއްކިބާވާ ބައެކޭ. އާދަމްގެފާނާމެދު މަތިވެރިވެގެންވާ ޖަމާޢަތުގެ މެދުގަ، އެބަހީ މަލާއިކަތުންގެ މެދުގަ ވާހަކަ ދެކެވުނު ހިނދު، ވަޙީގެ ޒަރީޢާއިން އެންގެވި އެއްޗެއް މެނުވީ ތިމަންކަލޭގެފާނަކަށް އެނގިވަޑައިގެންފައެއްނުވޭ. ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނީ ބަޔާންވެގެންހުރި އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގަ މެނުވީ ތިމަންކަލޭގެފާނަކަށް ވަޙީއެއް ނުއިއްވަވަތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ މަލާއިކަތުންނަށް ވަޙީ ކުރެއްވި ހިނދު ހަނދުމަކުރައްވާށި. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ މަށިން އިންސާނަކު ހައްދަވާ ހުށީމެ. ފަހެ ތިމަން ރަސްކަލާނގެ އެ އިންސާނާ، އެބަހީ އާދަމްގެފާނު ހައްދަވާ ފުރިހަމަ ކުރައްވާ، ތިމަން ރަސްކަލާނގެ ރޫޙުފުޅުން އެ އިންސާނާޔަށް ފުމެލައްވާފި ހިނދު، ތިޔަބައިމީހުން އޭނާޔަށްޓަކާ ސަޖިދަޔަށް ތިރިވާ ހުށިކަމެއް. ފަހެ މަލާއިކަތުން އެ އެންމެން އެކުގާ ސަޖިދަ ކުރައްވާފޫއެ. އިބްލީސް މެނުވީއެ. އެކަލޭގެ ބޮޑާވެ ކާފިރުވި މީހުންގެ ތެރެއިންވި. އެކަލާނގެ ވަޙީ ކުރެއްވި، އޭ އިބްލީސެ، ތިމަން ރަސްކަލާނގެ ޔަދު ޤުދްރަތްފުޅުން އެއްވެސް ވާސިޠާއަކާ ނުލާ ހެއްދެވި މީހަކަށް ސަޖިދަކުރުން ކަލޭގެ މަނާކުރީ ކޮންކަމެއް ހެއްޔެ؟ ކަލޭގެ ސަޖިދަ ކުރުމަށް ބޮޑާވެގަތީ ހެއްޔެ؟ ނުވަތަ ކިބުރުވެރިވެގަތް މީހުންގެ ތެރެއިން ކަލޭގެ ވީ ހެއްޔެ؟ އެކަލޭގެ ދެންނެވިއެ، އެކަލޭގެފާނަށްވުރެން ތިމަން މާ މޮޅެ. އިބަރަސްކަލާނގެ ތިމަން ހެއްދެވީ އަލިފާނުންނޭ. އަދި އިބަރަސްކަލާނގެ އެކަލޭގެފާނު ހެއްދެވީ މަށިންނޭ. އެކަލާނގެ ވަޙީ ކުރެއްވި، ފަހެ ކަލޭގެ އެތަނުން، އެބަހީ ސުވަރުގެއިން ނުކުންނާށި. ފަހެ ހަމަކަށަވަރުން ކަލޭގެއަކީ ރަޙްމަތުން ބޭރު ކުރައްވާފައިވާ މީހެކޭ. އަދި ހަމަކަށަވަރުން ޤިޔާމަތް ދުވަހަށް ދާންދެން ކަލޭގެ މައްޗަށް ތިމަން ރަސްކަލާނގެ ލަޢުނަތް ހުއްޓޭ. އެކަލޭގެ ދެންނެވި، އަޅުގެ ވެރިރަސްކަލާކޮ، ފަހެ އެއުރެން އަލުން ދިރުއްވާ މަޙްޝަރަށް ފޮނުއްވާނޭ ދުވަހަށް ދާންދެން ތިމަން އަޅާޔަށް މުހުލަތު ދެއްވާނދޭ. އެކަލާނގެ ވަޙީ ކުރެއްވި، ފަހެ ހަމަކަށަވަރުން ކަލޭގެ ވަނީ މުހުލަތު ދެއްވާފައިވާ މީހުންގެ ތެރެއިންނޭ. ވަގުތު ކަނޑައެޅި އެނގިގެންވާ ދުވަހަށް ދާންދެނޭ. އެކަލޭގެ ދެންނެވި، ފަހެ އިބަރަސްކަލާނގެ ޢިއްޒަތްތެރިވަންތަކަން ގަންދީ ބުނަމެ. ހަމަކަށަވަރުން އެއުރެންގެ އެންމެން މަގުފުރައްދާ ހުށީމެ. އެއުރެންކުރެ އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ އަޅުން މެނުވީ. އެކަލާނގެ ވަޙީ ކުރެއްވި، ފަހެ ތިމަން ރަސްކަލާނގެއީ ޙައްޤުވަންތަ ރަސްކަލާނގެ، އަދި ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރައްވަނީ ޙައްޤު ތެދެއް. ހަމަކަށަވަރުން ކަލޭގެޔާއި އަދި އެއުރެންގެ ތެރެއިން ކަލޭގެޔަށް ތަބަޢަވީ ބަޔަކާއި އެ އެންމެން އަޅުއްވާ ނަރަކަ ފުރުއްވާ ހުށީމެ. ކަލޭގެފާނު ވިދާޅުވާށި، އެކަމުގެ މައްޗަށް، އެބަހީ ރަސޫލުކަން އިއްވެވުމުގެ މައްޗަށް، ތިމަން ކަލޭގެފާނު އެއްވެސް އުޖޫރައެއް ތިޔަބައިމީހުންގެ ކިބަޔަކުން ނޭދެމެ. އަދި އަމިއްލަޔަށް ހެދިގަނެގެން އުޅޭ މީހުންގެ ތެރެއަކުން ވެސް އަހުރެން ނުވަމެ. ޢާލަމްތަކަށްވާ ހަނދާންކޮށްދިނުމެއްކަމުގައި މެނުވީ އެ ޤުރުއާން ނުވޭ. ހިނދުކޮޅެއްގެ ފަހުން އޭގެ ޚަބަރު، އެބަހީ އެއީ ތެދުކަން، ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އެނގޭން ހުއްޓޭ.